감기는 아닌데 마른 기침 하시는 분들이 많아요. 원인은 무엇일까요? 목이 마르면서 이제 마른 기침에 계속해서 나오고 있다. 바로 비염의 증상을 의미한다. 나이 들면 마른 기침이 좀 많아지시더라고요. 수분이 모자라서 일어나. 내 폐 호흡기에도 많은 쓰레기가 쌓여요. 반사적으로 분비물을 늘려요. 왜냐하면 청소해야 하니까. 많아지는 것은 생리적 현상이다. 나쁜 것이 아니고 그럼 마른 기침을 좀 없애려면 어떻게 해야 되나요? 편도의 건강 기본적인 거군요, 아주.